พี่น้อง ผู้ใดเห็นผู้ใหญ่บ้านฟินแลนด์เพิ่นอยู่กับลูกๆ เพิ่นบ่ เพิ่นไลฟ์สดให้เบิ่งมื้อนี้ โอ้ย ใจเอฟซี แม่ๆ เอฟซีทั้งหลายใจละลาย ในความน่ารักของเพิ่นน่ะเนาะ ลูกเพิ่นกำลังตาฮักตาซังสมพอพระกะดา ฮัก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 ลูกเพิ่นกะดอกกะเดี้ยเนาะ กะซังเว้าซังหยัง น้องนาริตะกะแฮงกอดพ่อเฟื่อพ่อ ทั้งน้องโตเกียว เพิ่นกะยังน้อยอยู่น่ะเนาะ เพิ่นกะยังทันได้รู้เรื่องหยังดอก แต่น้องนาริตะนั่นเพิ่นรู้เรื่องหลายแล้ว โอ้ย เพิ่นจะแม่นฮักพ่อเพิ่นหลายเนาะ เบิ่งแล้วกะความอบอุ่นเนาะ ความผูกพันเพิ่นได้เลี้ยงมากับมือเพิ่นน่ะเนาะ มันกะคือว่านั่นล่ะ เด็กน้อยมันกะคือผ้าขาวล่ะพี่น้อง ผู้ใดปั้นให้เป็นจั่งใดกะเป็นจั่งซั้นล่ะ พูดถึงว่า แต่ว่าใหญ่ขึ้นเขากะจะรู้เองหั่นล่ะ อันใดผิดอันใดถูกเขากะศึกษาเองดอก อันใดผู้ใหญ่เฮ็ดหยังไว้ เขากะจะเบิ่งเองของเขาดอก จั่งใดกะพ่อแม่เพิ่นน่ะเนาะ พูดถึงว่า เพิ่นกะสิได้สายเลือดผู้ใหญ่บ้านฟินแลนด์อยู่ดอก บ่ว่าสิเป็นทั้งแม่เพิ่นหรือทั้งพ่อเพิ่น เพิ่นกะฮักพ่อฮักแม่เพิ่น พวกเพิ่นจริงๆ แล้วทั้งสองคนกะมีความดีทั้งสองคน แต่ว่ามันด้วยเหตุผลบางประการเฮาบ่ฮู้เนาะพี่น้องเนาะ จริงๆ แล้วเพิ่นกะเก่งทั้งคู่เด้ ผัวเมียคู่นี้เนาะ เว้าถึงดอกว่า ลูกเพิ่นเลยฉลาดนะ มันมีสเปิร์มเด่นกับเด่นนำกันนั่นนะ แต่จริงๆ แล้วคนเก่งกับคนเก่งอยู่นำกันนี่ มันกะจะมักเกิดปัญหา บ่ว่าเรื่องใดกะเรื่องหนึ่งหั่นล่ะพี่น้อง มันแบบเหมือนโชคชะตาน่ะนะ โชคชะตาวาสนามันจะต้องให้มีเรื่องเกิดขึ้น แต่ว่าจั่งใดทั้งนี้ทั้งนั้น ถ้าเป็นคู่แท้ เฒ่าแก่มาเพิ่นกะได้อยู่นำกันคือเก่าหั่นล่ะ เพิ่นจั่งใดกะผัวเมียกันน่ะเนาะ เพิ่นมีลูกนำกันแหม กอลินสิว่าจั่งซั้นเนาะ หาเทื่อเฒ่ามาความเก่าความหลังมันอาจสิลืมหั้นนะ เพิ่นกะอาจสิกลับไปอยู่นำกันตอนเฒ่าตอนแก่กะได้ มันบ่มีไผฮู้ดอก มันหลายๆ คู่เขากะเป็นจั่งซี้ล่ะ มันช่วงวัยของคนน่ะนะ มันเป็นวัยอีโก้ทั้งคู่น่ะนะ มันเอาบ่ลง หาลางเทื่อเด้ ลินว่าเด้ มันมีความมีอีโก้ทั้งคู่ มันดึงบ่ลง มันดึงยาก ถ้ายิ่งผู้ใดมีอีโก้สูง พังเป็นพังจั่งซี้นะ ลินกะเห็นหลายๆ คู่เด้เป็นแบบนี้ แต่ว่าผลสุดท้ายแล้วพอเฒ่าแก่มาจั่งซี้ คือว่ามันกะจะคิดได้ อารมณ์มันกะจะนิ่งลง ลินเชื่อว่าหลายๆ คนกะสิมีอารมณ์พวกนี้ หาลางเทื่อกะอยากเฮ็ดใส่ให้มันพังๆ ไปเลย บางเทื่อเนาะ เฮาบ่ฮู้ว่าแต่ละคนคิดจั่งใดจั่งซี้นะ บางเทื่อเพิ่นกะสิ ทั้งแม่เพิ่นจั่งซี้เนาะ กะสิแคร์ลูกแคร์ผัว ย้อนว่าฮักลูกฮักผัวแฮง มันกะเลยได้พลาดน่ะนะ พอพลาดแล้วมันกะเลยพังไปเลยจั่งซี้นะ ในเมื่อมันพังแล้วกะพังพังพัง ให้มันพังไปเลยจั่งซี้ บางคนเพิ่นกะคิดจั่งซั้นเนาะ เอาว่าผู้พ่อนี่เพิ่นมีสติเนาะ เพิ่นเป็นเด็กน้อยที่มีสติ สตินี่หนักแน่นอีหลี ถ้าสิเว้าไป กะบ่แน่เด้ ตอนเฒ่าตอนแก่มาลูกใหญ่ มันกะลูกมีเหตุผล กะอาจสิเว้าสู่พ่อสู่แม่ฟัง ยามเจ็บไข้ได้ป่วย หรือว่าชีวิตผู้ใดพังมา เขากะเบิ่งเอาคือเก่านั่นล่ะ พ่อแม่เพิ่นน่ะเนาะ คือกันนั่นล่ะ ลินเห็นชีวิตคนดังหลายๆ คู่กะเป็นลักษณะนี้คือกันนั่นล่ะพี่น้อง จั่งใดเพิ่นกะหาไว้นั่น เพิ่นกะเอาไว้ให้ลูกให้เต้าเพิ่นทั้งคู่หั่นล่ะ เพิ่นกะฮักลูกทั้งคู่หั่นล่ะ คันสิเว้าหั้นนะ แต่ว่ามันเป็นการขัดแย้งทางอารมณ์กันซื่อๆ ลินว่าเด้ มันเป็นแบบอยากเอาชนะกันนู่นนี่นั่น คนละแต้มซื่อๆ นี่นะ มันกะเลยเฮ็ดให้ชีวิตพัง แต่ว่าคนที่จะเข้ามาในสวมรอยในชีวิตเพิ่นจั่งซี้นะ ส่วนหลายนะ บ่ได้หมายถึงผู้ใดผู้หนึ่งเด้ ส่วนหลายบุคคลที่สามที่เข้ามาในชีวิตที่ครอบครัวกำลังแตกแยกจั่งซี้ ส่วนหลายนึกถึงผลประโยชน์ของตัวเองล้วนๆ มันสิเจอ ถ้าเกิดว่าบ่นึกถึงผลประโยชน์ก็ถือว่าโชคดีไป แต่ส่วนหลายเขาสิเข้ามาพังชีวิต เขาบ่ได้สนบ่ได้แคร์ดอกว่าชีวิตพวกเจ้าสิเป็นจั่งใด ถ้าเกิดว่าคนที่เข้ามาในชีวิต คนใหม่ที่จะเข้ามาในชีวิตนี่ เขาจะต้องพยายามซ่อยให้พ่อแม่ของลูกนี่เว้าเข้าใจกัน แล้วก็พยายามที่จะต้อมให้เข้าใจกัน แล้วก็จะบ่เฮ็ดใส่ สิคอยเตือน สิคอยเตือนคนของเจ้าของที่จะเข้ามาในชีวิตร่วมคู่ด้วยเนี่ย ให้เข้าใจว่าต้องเฮ็ดจั่งใด อิหยังจั่งใด คือว่าคนใหม่ที่จะเข้ามานี่เป็นคนที่ใกล้ชิดสนิทที่สุด แล้วสามารถที่จะให้กำลังใจ แล้วก็ซ่อยปลอบประโลมทั้งสองฝ่ายให้ฮักกัน ถ้าเห็นแก่เด็กน้อยเด้เนี่ย คนใหม่ที่จะเข้ามาในชีวิต มันจะต้องเฮ็ดจั่งซั้น มันจะต้องแบบคอยเว้าคอยเตือน เอา เฮาอาจสิเตือนทางพ่อบ่ได้อยู่แล้วล่ะ เฮาก็เตือนทางแม่ เพราะว่าเฮาสิไปใช้ชีวิตกับเป็นคนใหม่ของเพิ่นจั่งซี้นะ เฮาก็ต้องเว้า เฮาก็ต้องเตือน นี่ถ้าคนหวังดีด้วยกันอีหลีอีหลอเด้พี่น้อง มันจะต้องเว้าให้ต้อมกันให้เด็กน้อย คือว่าสิบ่ไปก้าวก่ายในสิทธิ์ของพ่อเขานั่นนะ ถ้าคนเขาสิเข้ามาดีเด้ เขาสิเป็นลักษณะนี้ แต่ถ้าคนเขาสิเข้ามาเพื่อทำลาย เพื่อผลประโยชน์นี่ เขาสิเข้ามาเพื่อเฮ็ดประชด เพื่อเอาใจตั้งแต่หม่องใดที่เขาจะได้ผลประโยชน์หลายๆ น่ะ เฮ็ดจั่งใดให้สะใจคนที่เหมือนกับเขาไปเฮ็ดงานบ่ เฮ็ดงานเพื่อหวังผลประโยชน์บ่เนาะ ก็เลยสิกลายเป็นทำลายให้พังๆ ไปเลยจั่งซี้นะ มึงแฮ่งดี มึงแฮ่งผิดกันเท่าใด กูแฮ่งได้ผลประโยชน์ จั่งซี้บ่ กูแฮ่งสิเฮ็ดใส่มึงให้มันสะใจไปเลย มึงบ่ดีกัน กูแฮ่งดี กูแฮ่งสิได้กอบโกยหลายๆ จั่งซี้นะ แต่ถ้าคนบ่เข้าไปเพื่อหวังผลประโยชน์เด้พี่น้อง เขาจะเข้าไปประเล้าประโลมให้ทั้งสองฝ่ายได้เข้าใจกัน ถึงจะบ่คืนดีกันก็บ่เป็นหยัง นี่คือคนที่เข้าไปสร้างชีวิตใหม่อีหลีอีหลอเด้นี่ ฉันรู้แหละว่าครอบครัวคุณพัง แต่ในเมื่อฉันจะเข้าไปในชีวิตของคุณ ฉันก็อยากจะช่วยให้พวกคุณได้เข้าใจกัน ให้พวกคุณได้นึกถึงลูกของพวกคุณจะได้มีความสุข ฉันคนใหม่ที่จะเข้ามา ฉันก็จะได้มีความสุข จะได้ไว้ใจ แล้วทุกๆ คนจะไม่ได้ตราหน้าฉันว่าฉันเป็นปลิงมาเกาะคุณ จั่งซี้แม่นบ่พี่น้อง ถ้าคนคิดดีมันจะต้องคิดจั่งซั้นเด้ มันจะต้องแบบบ่ต้องไปก้าวก่าย บ่ต้องไปเฮ็ดคอนเทนต์กับลูกเพิ่นจั่งซี้ ในเมื่อเพิ่นก็บ่ทันได้แล้วเรื่องกันจั่งซี้ เฮาก็อย่าสิไปเข้าไปเลิกปานนั้น เฮาก็อยู่ห่างๆ ไว้ แล้วก็คอยเป็นกำลังใจให้คนที่จะเป็นเมียของเฮานี่นะ หรือว่าผู้สาวของเฮานี่นะ อันใดให้สิทธิ์ของพ่อได้ก็ให้ไป เฮาก็เป็นกำลังใจให้ผู้สาวเฮาอยู่แล้วจั่งซี้ เฮามีเรื่องจะเว้าดีกว่านั้น บ่แม่นว่าสิเข้าไปเฮ็ดเพื่อไปทำลาย ยิ่งให้เกิดให้เขาได้อารมณ์ เฮ็ดให้พัง เฮ็ดให้พินาศไปจั่งซั้น เพื่อผลประโยชน์เจ้าของจะได้หลายๆ จั่งซี้ แฮ่งเขาเกิดอารมณ์ซังผัวเขาเท่าใด เจ้าของก็แฮ่งสิได้ผลประโยชน์หลายส่ำนั้น มันบ่แม่นการดีเด้พี่น้อง สิเบิ่งไว้เลย ผู้ชายที่เข้ามาในชีวิต ถ้าจะเฮ็ดลักษณะจั่งซี้นะ ส่วนหลายนะ เขาบ่ได้ฮักแท้ เขาเข้าไปเพื่อหวังผลอย่างเดียว เขาบ่ได้เข้าไปเพื่อเป็นมิตรภาพที่ดี เพื่อไปสร้างชีวิตให้เรา แต่เขาเข้าไปเพื่อทำลาย เพื่อหวังผลประโยชน์ ทุกสิ่งทุกอย่างเพื่อตัวตนของเขาเอง เขาบ่ได้หวังความดีให้เฮาเนาะ ลินบ่ได้หมายถึงไผเด้อ ลินหมายถึงว่าสรุปทั่วๆ ไปที่เห็นหลายๆ คู่ก็สิเป็นจั่งซี้ แม่นบ่พี่น้องว่า มันมีหลากหลายเด้ คนเฮาคิดต่างกัน ถ้าคนอยากให้ได้ดี คนอยากเข้าไปใช้ชีวิตร่วมอีหลีอีหลอ หรือสิอยากเข้าไปสร้างรากฐานชีวิต หรือว่าเป็นคนใหม่อีหลี เขาจะต้องเฮ็ดจั่งซั้นบ่ เขาจะต้องพยายามให้เด็กน้อยได้เข้าไปทั้งหาพ่อทั้งหาแม่ เฮาเหมือนกับเป็นคนกลางนี่นะ เฮาเป็นคนใหม่นี่ก็แสดงว่าเฮาเป็นคนกลาง ที่จะไปฮีลใจทั้งสองฝ่าย ให้อะลุ่มอล่วยกันได้ ผลประโยชน์มันก็สิได้ร่วมกัน จงจำไว้ว่าเจ้าเป็นบุคคลที่สามนี่จะต้องรองรับให้ได้ว่าถ้าเกิดมื้อใดเขาคืนดีกัน เจ้าก็ต้องรองรับให้ได้ว่าเจ้าจะต้องยอมเจ็บ เพราะเจ้าเป็นบุคคลที่จะเข้าไปในชีวิตใหม่เพิ่นแล้ว เจ้าต้องทำใจไว้หลายๆ เลยจั่งซี้ บ่แม่นว่าเจ้าสิไปเฮ็ดใส่เพิ่นอีกฝั่งหนึ่งให้เจ็บช้ำน้ำใจเพื่อสะใจผู้หญิงของเจ้า เฮ็ดจั่งใดก็ได้ที่ตามใจผู้หญิงของเจ้า ให้ผู้หญิงของเจ้ามีความสุขแล้วก็ซังพ่อของลูกหลายๆ มันบ่แม่น มันบ่แม่นพี่น้อง ให้เจ้าคิดใหม่ซะ ถ้าเจ้าคิดสิเฮ็ดจั่งซั้นนะ เป็นอิหยังที่ผิด แล้วก็แสดงว่าเจ้านี่บ่มีความจริงใจเลย เจ้าหาผลประโยชน์ล้วนๆ เลย อีหลี ลินคิดจั่งซั้นอีหลีเด้ ลินบ่ได้คิดอย่างอื่น แต่จงจำไว้ว่าลินบ่ได้เว้าถึงไผผู้ใดผู้หนึ่ง ลินหมายถึงบุคคลทั่วๆ ไปตามที่เห็นเนาะ มันจะต้องเป็นจั่งซั้น มันจั่งค่อยสิให้ความยุติธรรมทั้งสองฝ่าย ถ้าอยากเข้ามาในชีวิตเพิ่น คิดใหม่ทำใหม่เด้อจ้าเด้อ ผู้ใดที่เป็นจั่งซี้อยู่ ก็ขอเป็นกำลังใจให้ทุกๆ ฝ่ายหรือทุกๆ คนที่พบเจอปัญหาชีวิตแตกแยกอยู่จั่งซี้เนาะ แล้วก็ดีใจกับผู้ใหญ่บ้านฟินแลนด์เพิ่นได้พบพ้อหน้าลูก เบิ่งคลิปเพิ่น เบิ่งเพิ่นไลฟ์สดแล้ว โอ้ย ยิ้มน้อยยิ้มใหญ่ มีความสุขกับเพิ่นพี่น้อง เนาะ บ่ได้เข้าข้างผู้ใดผู้หนึ่งดอก เพียงแต่ว่าอยากให้เด็กน้อยมีความสุขแค่นั้นล่ะ ถึงเพิ่นจะบ่ได้มาวันเกิดพ่อเพิ่นก็บ่เป็นหยัง ก็ขอได้มีมุมเล็กๆ น้อยๆ ได้มาสร้างสีสัน มาฮีลใจผู้เป็นพ่อแหน่ ให้พบพ้อหน้าลูก นิดๆ หน่อยๆ ก็เอาละ ไปเติมพลังนะเนาะ เหมือนไปชาร์จแบต มื้อนี้เพิ่นก็ได้ชาร์จแบตเต็มที่แล้ว แล้วเพิ่นก็สิได้ลุยงานต่อ แต่เรื่องอื่นมันเป็นเรื่องของครอบครัวเพิ่น มันเป็นอิหยังที่ละเอียดอ่อน เฮาบ่ฮู้ตื้นลึกหนาบาง ว่าอิหยังคืออิหยังอะเนาะ ทุกคนล่ะ ปัญหาทุกคนบ่มีไผฮู้ ปัญหาครอบครัวไผก็ครอบครัวมัน พี่น้อง มันบ่มีไผฮู้ถึงขนาดนั้นดอก แต่ว่าขอฝากไว้เนาะ ผู้ใดที่จะเข้าไปในชีวิตคนที่มีครอบครัวที่แตกแยกจั่งซี้ เพื่อที่จะไปเป็นคนใหม่ ขอร้องเถาะเนาะ ขอร้องอย่าไปสร้างความแตกแยกกันเถาะ เห็นแก่เด็กน้อย ให้เด็กน้อยได้มีความสุขทั้งสองฝ่าย ในเมื่อเจ้าสิไปเป็นคนกลาง เจ้าก็แสดงว่าเจ้าสิไปเป็นกาวใจให้ทั้งสองฝ่ายแล้ว เจ้าต้องยอมรับสิ่งที่จะเกิดขึ้น เจ้าเปลี่ยนความคิดใหม่ซะ ถ้ายังคิดว่าสิเฮ็ดประชด หรือว่าเฮ็ดใส่กันอยู่จั่งซี้ มันบ่มีหยังดีดอก เจ้าคิดใหม่ทำใหม่ แล้วทุกฝ่ายก็สิมีความสุข ขอเป็นกำลังใจให้ทุกๆ คนเด้อจ้า สำหรับคลิปนี้ก็พอแค่นี้ล่ะ เดี๋ยวคลิปหน้าจั่งค่อยสิมาเว้ามาว่ากันใหม่ ขอให้มีความสุขสู่คู่สู่คนเด้อจ้าเด้อ